বন্ধুরা, আপনারার কিতা খবর? আমার কথার হয় না কোনো নড়বড়। তো চলইন বন্ধুরা, আজকে শুনিলাই সিলেটি ধামাকা একটা আনচুলা খবর। আজকের বিশেষ বিশেষ আনচুলা খবর। ব্রহ্মপুত্র বরাকো আগুন লাগিয়া সারা পানি জ্বলি গেছে, কিন্তু মাছের কোনো ক্ষয়ক্ষতি হইছে না বলে আশঙ্কা করা যাচ্ছে। 50 কেজি গাঞ্জা খাইয়া উন্দুরর ওজন 1 কেজি 200 গ্রাম। ইবায় দিয়া বিদেশির স্বপ্নে দেখিয়া তান বউ গর্ভবতী। স্কুল খুলার বাদর দিন উবা গিয়া গেলগি বউরর ছাত্রী, আবেগী প্রেম। আরেক আনচুলা বেটায় 20 মিটার কাপড় দিয়া জাঙ্গিয়া প্যান্ট বানাইছে, এখন তান সোনায় মাটি পুড়ে। করিমগঞ্জ টাউনো একজন ভদ্রলোক সিগারেটের আগুন থেকে মুছে আগুন লেগে যায়। আগুন লাগার সত্য সত্য তিন গাড়ি ফায়ার ব্রিগেড এসে ভদ্রলোকের সিগারেটের আগুন নিবানো হয়েছে, কিন্তু মুছের আগুন নিবানো সম্ভব হয় নাই। শিলচর থাকিয়া করিমগঞ্জ যাওয়ার সময় একটা ট্রাক গাড়ি 3 দিনের এক শিশুর সাথে ধাক্কা খেয়ে 3 দিন ধরে আকাশে চলছে, নিচে আসার খবর এখনো জানা যায়নি। আরেক খবর হইল কি, আনচুলা এক বেটির মাথাত আগুন লাগিয়া সব চুল জ্বলি গেছে, কিন্তু উকুইনের কোনো ক্ষয়ক্ষতি হইছে না। আরেক খবর হইল, তিন বিয়াতি এক বেটার বউ আবিয়াতি এক বেটার লগে বাগিয়া গেছইন গিয়া। এখন তান জামাইয়ে কইছইন যে তান বউ খুঁজাইয়া আনিয়া দিতা পারবা, তানরে 1 পয়সা ইনাম দিবা, তাও একসঙ্গে নয়, কিস্তি কিস্তি। এখন হইল আবহাওয়ার খবর। আগামীকাল সারাদিন রৌদ দিব এবং দিনর মাঝে 14 বার বৃষ্টি দিব। ইবাদিয়া কাইল রাইত আনচুলা তুফান দিছে, তুফানর লগে হাজার ভাইর চুল উড়াইয়া লইয়া গেছে গিয়া। ইবাদিয়া ফুয়ায় সিগারেট খাওয়ায় বাপর ক্যান্সার। আরেক ফুয়া ঘুমাই ঘুমাই সিগারেট খাইয়া তার বাপর মাথাত ঢালি দিছে আলকাতরা। রাগে বাপর ছুটছে ঘাম, ফুয়া আর আইছে না, সুজা মিজোরাম। আরেক আনচুলা বাইজলা ফুয়া, তার বাপর মাথাত কুড়ি লইছে কুয়া, রাগে বাপর ছুটছে ঘাম, ফুয়া আর আইছে না, সুজা মিজোরাম। আজকের মতো ধামাকা খবর এখানো সমাপ্তি দিলাম। এরকম আনচুলা খবর পেতে আপনারা আমার সাথে থাকুন, চ্যানেলে থাকুন, দৌড়ে থাকুন, লগে থাকুন। আসসালামু আলাইকুম।